আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। 2024-25 সালের কসাই খুনি ট্রাম্প সাবে ইসরায়েলি সংসদর মাঝে বক্তৃতা দেবার সময় অহংকারের সাথে ডুয়ারে ফুলাইয়েরে হইল দে, নেতানিয়াহু সাবে আঁর লইয়েরে বারবার যোগাযোগ গরের, যেন আঁই তারে আধুনিক নতুন নতুন অস্ত্র অক্কল ফাটাই, ফিলিস্তিনি মজলুম অক্কলরে হত্যা গরিবল্লা। وزودنا إسرائيل بأفضل الأسلحة, ইসরায়েলরে আমেরিকার সর্বোত্তম নতুন নতুন ডিজাইনর অস্ত্র অক্কলরে আঁই মজুত গরি দিই। لتتمتع بالقوة, যেন মধ্যপ্রাচ্যর মাঝে ইসরায়েল একাই শক্তি হিসাবে দাঁড়াই পারে। وقد أحسنت في استخدامها, অস্ত্র ইন ব্যবহার গরার মাঝে বেশি সুন্দর গরি ব্যবহার গইজ্জে। হতা ইবা অইলদে বেশি কালিমা খতিরা, বেশি ভয়ঙ্কর, আফসোসনাক হতা। 2025 সালর মাঝে ইসরায়েলর সংসদর মাঝে দাঁড়াইয়রে ইসরায়েলরে বিভিন্ন অস্ত্র অক্কল দিয়ে, তারা বেশি সুন্দর গরি ব্যবহার গইজ্জে। 70,000 পর্যন্ত মানুষ হত্যা গইজ্জে। এর ভিতরে 20,000 পর্যন্ত শিশু অক্কল আছে। তারপরে বুড়া মানুষ, জোয়ান মানুষ, মাইয়াফুয়াইন, রারি তুরি। মানুষ অক্কলত্তু মানুষত্ব ন থাকিলেও মানবতা হদিয়ান থাআ ফরে। ইতে মানবতা ছাড়া পৃথিবীর মাঝে তারা সর্বোচ্চ সারির মাঝে শাসন গরেদ্দে নেতা অক্কলর লিস্টির মাঝে। কিন্তু মানুষত্তু ইসলাম এবং মানুষত্ব ন থাকিলেও মানবতা হদিয়ান থাআ ফরিবো। ইসরায়েলর সংসদর মাঝে দাঁড়াইয়েরে এরইম্মা গরি অহংকার গরি হতা হঅন, তার মানি তইলে ইতে মানবতা, মানুষত্ব প্রত্যেকখান আরাই ফেলাইয়ে। আর ডাহত্তু কলম্বিয়ার মানবতার প্রেসিডেন্ট জুস্তাভো পিত্রো হদ্দে, প্রেসিডেন্ট ট্রাম্প সাবর উস্কানিমূলক অহংকার এদ্দে তকব্বুরির সাথে যে হতা হইয়ে, মানবতা এদ্দে মানুষত্বর উল্টা, তারে জোয়াব দিতে যাইয়েরে হদ্দে, ও ট্রাম্প সাব, তোর অস্ত্র ইন লইয়েরে এ নেতানিয়াহু অসহায় 70,000 ফিলিস্তিনিরে হত্যা গইজ্জে। এর ভিতরে 20,000 আছে দে ছোড ছোড শিশু, যারা আইজো দুধ হাদ্দে। 2 লক্ষ পর্যন্ত ফিলিস্তিনি জনগণরে আহত গইজ্জে। আইচ্ছা, তইলে ইবা নাকি অস্ত্ররে সুন্দর গরি ব্যবহার গইজ্জে দে? هل هذا ما يسمى استخداما جيدا للأسلحة؟ ইবা নাকি অস্ত্ররে সুন্দর গরি ব্যবহার গইজ্জে দে? ببساطة هو تواطؤ مع جريمة إبادة جماعية. আসলে ইয়ান অইলদে নেতানিয়াহুর গণহত্যার সাথে কমপ্লিট ভাবে অংশগ্রহণ। নেতানিয়াহু যে গণহত্যা চলাইবার সাগরর মাঝে ডুব মাইজ্জে, সরাসরি সম্পূর্ণভাবে আমেরিকা ইয়ানর মাঝে শরিক আছে, ইয়ানর মাঝে সাপোর্ট আছে। নেতানিয়াহু এবং ট্রাম্প, বাইডেন তারা হনো বেশ কম নাই। তিনিজন মিলিয়রে লক্ষ লক্ষ ফিলিস্তিনি অক্কলরে আহত নিহত গইজ্জে। এন হইয়রে ইবায়ে টুইটারর মাঝে লেইক্কে। পৃথিবীর ইতিহাসর মাঝে আছে, যে যতই না জুলুম গরক না কেন, যে যতই না মানুষ হত্যা গরক না কেন, কিন্তু মানবতার জয় অইবো ইনশাআল্লাহ, সুম্মা ইনশাআল্লাহ। পৃথিবীর যত নির্যাতিত, নিপীড়িত, মজলুম অক্কল আছে, কয়েক দিন্না কষ্ট পাইলেও এন উগ্গা লং সময় তারার অপেক্ষা গরের, যিবার মাঝে ইনশাআল্লাহ তারা বিলাসিতা শান শৌকতর সাথে জীবন যাপন গরিবার লাই সুযোগ পাইবো ইনশাআল্লাহ, সুম্মা ইনশাআল্লাহ।